ครับ สวัสดีครับพี่น้องสู่ผู้สู่คน พบกับรายการวิถีชีวิตตลาดนัดคลองถมครับ มื้อนี้ก็มาพ้อกันกับบรรยากาศเดิมๆ ครับ เวลาเดิมๆ ครับ 9 โมงเช้าครับ จั่งใดถ้าผู้ใดเห็นคลิปนี้ก็อย่าลืมกดไลค์กดซับสไครบ์ช่องเบสแชนแนลด้วยครับ เพื่อบ่ให้พลาดคลิปต่อไปครับพี่น้อง สำหรับคลิปนี้ขออนุญาตไปขายของก่อนเด้อครับ ครับ ตอนนี้เฮาก็ฮอดที่ตลาดนัดบ้านด่านแล้วครับ เสียงก็จะดังจักหน่อยเด้อครับพี่น้อง มื้อนี้มีหมอลำอยู่ครับพี่น้อง เอา จั่งใดขออนุญาตตั้งร้านก่อนเด้อครับ ครับพี่น้อง ตอนนี้เฮาก็ตั้งร้านเรียบร้อยแล้วครับ เป็นผ้าบังแดดอิหยังเรียบร้อยแล้วครับพี่น้อง พ่อค้าแม่ค้าเพิ่นก็เริ่มมาแล้วครับ เสียงมันอาจจะดังจักหน่อยเด้อครับ มีหมอลำอยู่แถวนี้ครับพี่น้อง ตอนนี้แม่เพิ่นกำลังลงของครับพี่น้อง ลงของ เตรียมของที่จะขายครับ บางช่วงแลงครับ กับบรรยากาศเก่าๆ ครับ ลมฮ้อน ทั้งลมทั้งแดดครับ เอ้ย มากันเบิดครับพี่น้อง ผู้ใดกายไปกายมาก็แวะมาซื้อได้ครับพี่น้อง มาให้กำลังใจกันครับพี่น้อง ครับ หลังจากที่เฮาตั้งร้านเรียบร้อยแล้ว เฮาก็ลงของเรียบร้อยแล้วครับ มื้อนี้เฮามาขายที่ตลาดนัดบ้านด่านครับพี่น้อง เดี๋ยวเฮาสิพาไปเบิ่งในร้านครับพี่น้อง ก็บรรยากาศเก่าๆ ครับ ช่วงบ่ายก็สิฮ้อนมาจักหน่อยครับพี่น้อง พอแลงมาก็สิดีขึ้นจักหน่อยครับ ครับพี่น้อง ตอนนี้เฮาก็พร้อมที่จะขายของแล้วครับ มื้อนี้เฮามาขายที่ตลาดนัดบ้านด่านครับพี่น้อง กับบรรยากาศเก่าๆ ครับ จั่งใดผู้ใดเห็นคลิปนี้ก็อย่าลืมกดไลค์กดซับสไครบ์ช่องเบสแชนแนลด้วยครับ เพื่อบ่ให้พลาดคลิปต่อไปครับพี่น้อง สำหรับคลิปนี้ขออนุญาตขายของก่อนเด้อครับ